నమస్తే. ఆయుష్మాన్ భవ కార్యక్రమానికి స్వాగతం. దగ్గు సమస్య చిన్నదిగానే అనిపిస్తుంది, కానీ దాని బాధ మాత్రం అనుభవించిన వాళ్ళకే తెలుస్తుంది. 1-2 రోజుల దగ్గు కొంతవరకు భరించొచ్చు, కానీ రోజుల తరబడి వేధించే దగ్గుతో జీవితమే అస్తవ్యస్తమైపోతుంది. అలసటతో ఏ పని చేయలేరు, దేని మీద కాన్సంట్రేషన్ ఉండదు. ఈ వర్షాకాలంలో శ్వాసకోశ ఇన్ఫెక్షన్లు ఎక్కువ, వాటితో పాటు దగ్గు సమస్య ఎక్కువే. ఈ నేపథ్యంలో దగ్గు ఎందుకు వస్తుంది, దాన్ని ఎలా ఎదుర్కోవాలో ఇప్పుడు తెలుసుకుందాం. శరీరంలోని అసంకల్పిత ప్రతీకార చర్యల్లో ఒకటి దగ్గు. నిజానికి ఇదొక సమస్య కాదు, ఊపిరితిత్తులలోకి హానికర పదార్థాలు వెళ్లనీయకుండా అడ్డుకునే రక్షణ చర్య. చిన్న చిన్న రేణువుల దగ్గర నుంచి సూక్ష్మ క్రిముల దాకా ఏవైనా సరే ఊపిరితిత్తుల్లోకి వెళ్లబోతుంటే వాటిని బలంగా బయటకు నెట్టేసే క్రమంలో మనకు దగ్గు వస్తుంది. మన శ్వాస వ్యవస్థలో తయారయ్యే తెమడ, స్రావాల వంటి వాటన్నింటినీ బయటకు పంపేందుకు కూడా సాయపడుతుంది దగ్గు. దాదాపు 95% దగ్గు భయంకరమైంది కాదు, అంటే ఏదో పెద్ద జబ్బుని మోసుకొచ్చేది కాదు. బహుశా ఒక 5% దగ్గు మాత్రం ఒక నిర్దిష్టమైనటువంటి జబ్బుకి సంబంధించి ఉంటుందన్నమాట. 95% పెద్దగా భయపడాల్సింది కాదు కాబట్టి చాలా మటుకు అవి వాటంతట అవే తగ్గిపోతుంటాయి. మరి ఎప్పుడు దాకా మనం దాన్ని అలా వేచి గమనించి చూస్తూ ఉండాలి? వారం రోజులు. ఈ వారం రోజుల్లో గనక దగ్గు బాగా ఉధృతంగా వచ్చినట్టు దగ్గు క్రమేపీ తగ్గుతూ వస్తే దాని గురించి పెద్దగా పట్టించుకోనక్కర్లేదు. దగ్గు ఎలా వస్తుందన్న క్యూరియాసిటీ చాలా మందిలో ఉంటుంది. అయితే కావాలనుకుంటే మనం ప్రయత్నపూర్వకంగా దగ్గొచ్చు, కానీ చాలాసార్లు అప్రయత్నంగా కూడా దానంతటా అదే వచ్చేస్తుంది. దీనికి ప్రధానంగా మన గొంతు, శ్వాసనాళాల్లో అక్కడక్కడ ఉండే దగ్గు గ్రాహకాలు చికాకుకు గురవటమే కారణం. దుమ్ము, ధూళి, అలర్జీ కారకాలు, పొగ, రంగుల వాసనలు, చల్లగాలి వంటివి లోనికి వెళ్లినప్పుడు ఈ గ్రాహకాలు వాటిని గుర్తించి ఆ సమాచారాన్ని నాడుల ద్వారా మెదడుకు పంపిస్తాయి. మెదడులోని మెడుల్లా అబ్లాంగేటాలో దగ్గును నియంత్రించే ప్రత్యేక కేంద్రం ఉంటుంది. అది వెంటనే దగ్గు ప్రక్రియకు ఆదేశాలు పంపిస్తుంది. దాంతో మనం దగ్గుతాం. మనం పీల్చుకుంటున్నటువంటి శ్వాసనాళాల్లో గనక చూస్తే సన్నటి వెల్వెట్ లాగా మెత్తటి ఒక పొర ఆవరించిపోయి ఉంటుందన్నమాట. దానిపైన సన్నటి సీలియా అంటే వెంట్రుకలు లాంటి నిర్మాణాలు ఉంటాయి. ఒక్క కణానికి దాదాపు 100 నుంచి 200 సీలియాలు ఉంటాయి. ఎప్పుడైతే ఈ దుమ్ము కానీ, పొగ కానీ, వైరస్ కానీ, బ్యాక్టీరియా కానీ ఈ సీలియాలకి వెళ్ళి తగులుతుందో అప్పుడు వెంటనే మనకు దగ్గు వస్తుందన్నమాట. ఇది మనకు ఒక డిఫెన్స్ మెకానిజం. అది ఈ సీలియాలు ఈ తెమడతో పాటు ఈ బ్యాక్టీరియానే కానీ, వైరస్నే కానీ బయటికి దగ్గు ద్వారా తీసేస్తుంటాయి. జలుబు చేసినప్పుడు దగ్గు కూడా రావడం సహజమే. ఇలా ఎప్పుడన్నా ఒకసారి కొద్ది రోజులు దగ్గు ఉంటే సాధారణంగా జలుబు, ఫ్లూ జ్వరం లాంటివి కారణమవుతాయి. 1-2 వారాల పాటు దగ్గు ఉంటే బ్రాంకైటిస్, న్యూమోనియా వంటి శ్వాస వ్యవస్థలో తలెత్తే సమస్యలు, ఇన్ఫెక్షన్లు ఉండొచ్చు. ఇలాంటి కారణాల వల్ల వచ్చే దగ్గును అక్యూట్ కాఫ్ అంటారు. కానీ దగ్గు 8 వారాలకు మించి వేధిస్తూ ఉంటే మాత్రం దాన్ని దీర్ఘకాలిక దగ్గుగా, క్రానిక్ కాఫ్గా గుర్తిస్తారు. సర్వసాధారణంగా మన దేశంలో ఎక్కువ శాతము టీబీ, తర్వాత నిమోనియాలు, తర్వాత వైరస్ నిమోనియాలు, ఈ మధ్యలో మనం H1N1 అని వింటున్నాము, స్వైన్ ఫ్లూ అని వింటున్నాము, దానికి సంబంధించిన నిమోనియాలు, తర్వాత క్యాన్సర్, ముఖ్యంగా సిగరెట్లు కాలుస్తున్న వాళ్ళకి క్యాన్సర్ రావటం, క్యాన్సర్లో మళ్ళీ ఎన్నో రకాలు. అలాగే ఒక్కోసారి గుండెకు సంబంధించిన జబ్బుల వల్ల కూడా దగ్గు వస్తుందన్నమాట. గుండె సరిగా కొట్టుకోకుండా ఊపిరితిత్తులలో నీళ్లు చేరి అప్పుడు ఊపిరితిత్తులు బరువెక్కి దగ్గు వస్తుందన్నమాట. అదే కాకుండా కొంతమందికి కొన్ని సైకలాజికల్ రీజన్స్, అంటే ఏదో టెన్షనో లేకపోతే ఫ్యామిలీలో ఏదో ఇబ్బందులో ఏదో ఉండడం మూలాన ఈ సైకోసోమాటిక్ కాఫ్ అంటారు. యాంగ్జైటీ వల్ల, ఆందోళన, ఏదో ఆలోచన, ఏదో ఆవేదన, దానివల్ల కూడా దగ్గు వచ్చే అవకాశాలు ఉంటాయి. దీర్ఘకాలిక దగ్గుకు ప్రధానంగా మరో 3 కారణాలు కూడా ఉంటాయి. వాటిలో ఒకటి సైనస్. చాలా మందికి ముక్కులోనూ, సైనస్ గదుల్లోనూ ఇన్ఫెక్షన్లు, అలర్జీల వంటివి సమస్యలుంటాయి.
వీటి వల్ల పల్చటి స్రవాలు కఫం వంటివి తయారవుతూ ఉంటాయి. ఇవి ముందుకు కారిపోతే మనకు ముక్కు ద్వారా బయటకు వచ్చేస్తాయి. కానీ కొందరిలో ఈ స్రావాలు ముందు నుంచి కాకుండా ముక్కు వెనకాల భాగం నుంచి బొట్లు బొట్లుగా గొంతులోకి జారిపడుతూ ఉంటాయి. దీన్నే పోస్ట్ నేజల్ డ్రిప్ అంటారు. ఇలా బొట్లు బొట్లుగా పడుతున్న స్రావాలకు గొంతులో చికాకు మొదలవుతుంది. ఇది దగ్గుకు దారితీస్తుంది. ఈ సమస్య వారాల తరబడి కొనసాగుతూ ఇది దీర్ఘకాలిక దగ్గుకు ముఖ్య కారణంగా పరిణమిస్తుంది. దగ్గుకి ఒక ముఖ్యమైన కారణము అలర్జీ. అలర్జీ అంటే ఎవరికి వస్తుంది మరి? ఈ అలర్జీకి సంబంధించిన జీన్స్ కొన్ని ఉంటాయి మన శరీరంలో. దీన్నే సైన్స్లో అటోపీ జీన్ అంటారు అనమాట. ఈ అటోపీ జీన్ ఉన్న వాళ్ళకి చర్మం పైన దురద పెట్టడం, లేకపోతే తుమ్ములు రావటము, అంటే ఈ జీను యొక్క సిమ్టమ్స్ ఎక్కడ కేంద్రీకృతం అయితే అక్కడ దాని లక్షణాలు బయటపడతాయి అన్నమాట. చెవులో దురద, ముక్కులో దురద, తుమ్ములు రావటము, ముక్కు మూసుకుపోవటము, గొంతులో దురద, దగ్గు రావటము, తర్వాత సైనస్, ఎందుకంటే సైనస్ లోపల ఉన్న లైనింగ్ కూడా ముక్కుతో పాటు ఉన్న లైనింగ్తో పాటే ఉంటుందన్నమాట. సో తలనొప్పి రావటము. కాబట్టి వీటికన్నిటికీ కారణము ఈ అటోపీ జీన్, అలర్జీ జీన్. జీర్ణాశయంలో ఉండే జీర్ణ రసాలు, జీర్ణ ఆమ్లాల వంటివి గొంతులోకి ఎగదన్నుకు రాకుండా మధ్యలో బలంగా కండర కవాటాలు ఉంటాయి. అయితే కొందరిలో ఈ కవాటాలు బలహీనపడి ఆమ్లాల వంటివన్నీ అన్నవాహికలోకి ఎగదన్నుకొస్తూ ఉంటాయి. దీన్ని గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లిక్స్ GERD అంటారు. సాధారణ పరిభాషలో యాసిడిటీగా పిలుస్తూ ఉంటారు. ఈ ఆమ్లాలు తగలడంతో దగ్గు గ్రాహకాల్లో చికాకు మొదలై నిరంతరాయంగా దగ్గు వస్తూనే ఉంటుంది. ఒక్కోసారి వీళ్ళ భోజనము చేసే పద్ధతి సరిగా లేనప్పుడు కడుపులో యాసిడ్ బాగా తయారైపోయి ఆ యాసిడ్ అలాగా వెనక్కి వచ్చి గొంతులో నుంచి ఊపిరితిత్తుల్లోకి పడుతుందన్నమాట. అప్పుడు వాళ్ళకి దగ్గు వస్తుంది. అయితే ఇలా కాకుండా ఉండాలంటే వైద్యం ఊపిరితిత్తులకు కాదు కానీ అన్నవాహికకి చేయాలి. అంటే నియమం ప్రకారంగా, టైం ప్రకారంగా భోజనం చేయటం, మితిగా భోజనం చేయటం, తర్వాత ఎక్కువగా కారం, నూనె, వేపుళ్ళు ఉన్నటువంటి వస్తువులు తినడం మానేయాలి. ఇలాంటి కొన్ని జాగ్రత్తలు తీసుకుంటే ఈ అసిడిటీ తగ్గుతుంది. అసిడిటీ తగ్గిపోతే దగ్గు కూడా తగ్గిపోతుంది. సాధారణంగా ఉబ్బస వ్యాధి ఉన్నప్పుడు పిల్లి కూతలు, శ్వాస కష్టం కావడం లాంటి లక్షణాలన్నీ ఉంటాయి. కానీ కొందరిలో ఇవేమీ లేకుండా కేవలం దగ్గు మాత్రమే ఉంటుంది. చాలా వరకు పొడి దగ్గు విడవకుండా వేధిస్తూ ఉంటుంది. రోజంతా కన్నా రాత్రిపూట మరీ ఎక్కువగా ఉండొచ్చు. దగ్గుకి ఇంకా 2 ముఖ్యమైన కారణాలు కూడా ఉన్నాయి. అవి ఒకటి ఆస్తమా, ఇంకొక ముఖ్యమైనటువంటి కారణం ముఖ్యంగా సిగరెట్లు, బీడీలు, అంటే పొగ తాగేవాళ్ళు, వాళ్ళకి వస్తుందన్నమాట. దాన్నే క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిజీజ్ అంటారు. వాడుక భాషలో బ్రాంకైటిస్ అంటారు. ఇది ఆస్తమానా లేకపోతే పొగ వల్ల వచ్చిన COPDనా అని తెలుసుకోవడానికి పరీక్షలు ఉన్నాయి, డాక్టర్లు ఉన్నారు. దాని ప్రకారంగా వైద్యం కూడా విడివిడిగా వేరువేరుగా ఉంటాయి. 3 ఏళ్లలోపు పిల్లల్లో శ్వాస సమస్యల వంటివేమీ కనపడకుండా దగ్గు దీర్ఘకాలం వేధిస్తూ ఉంటే వాళ్ళు తెలియకుండా పెన్నుమూతలు, నాణాలు, గుండిల వంటివేమైనా మింగితే అవి శ్వాస నాళాల్లో ఇరుక్కుని బాధిస్తున్నాయేమో చూడడం చాలా అవసరం. అలాగే ఆమ్లాలు గొంతులోకి ఎగదన్ని అసిడిటీ వల్ల దగ్గు రావటమనే సమస్య పిల్లల్లోనూ ఎక్కువే. ఉబ్బసం, పుట్టుకతో గుండె జబ్బులను పిల్లల్లో అనుమానించాల్సి ఉంటుంది. పిల్లల్లో దగ్గు వేధిస్తూ ఉంటే ఏమాత్రం ఆలస్యం చేయకుండా డాక్టర్ని కలవాలి. కాలం దగ్గు వేధిస్తున్నప్పుడు సొంత వైద్యం పనికిరాదు. సిగరెట్ల అలవాటుంటే మానేయాలి. దగ్గును అశ్రద్ధ చేస్తే మరిన్ని సమస్యలు రావచ్చు. అందుకే వెంటనే డాక్టర్ను కలవాలి. దగ్గు సమస్యకు ఎలాంటి పరిష్కారాలున్నాయో ఇప్పుడు చూద్దాం. దగ్గు దీర్ఘకాలికంగా వేధిస్తున్నప్పుడు దాన్ని పట్టించుకోకుండా నిర్లక్ష్యం చేస్తే చాలా రకాల కాంప్లికేషన్లు వస్తాయి. దగ్గి స్పృహ కోల్పోవచ్చు. కంటి లోపల రక్తస్రావాలు కావచ్చు. మూత్రంపై పట్టుపోయి తెలియకుండానే పడిపోవచ్చు. కొందరిలో మూత్రాశయం లోపలికి తిరిగిపోవచ్చు. ఏవైనా గాయాలు అయి ఉంటే అవి మరింత ఎక్కువవుతాయి. ఆపరేషన్ అయిన తర్వాత దగ్గు ఉంటే దాని తీవ్రతకు పుండు ఓపెన్ అవుతుంది. ఇలాంటి ఎన్నో రకాల జటిల సమస్యలు ఎదురవుతాయి. అందుకే దగ్గును అశ్రద్ధ చేయొద్దు. కొన్ని కారణాల వల్ల దగ్గు ఎడతెరిపి లేకుండా దీర్ఘకాలంగా ఉంటుంది. అలా దగ్గు చాలా కాలంగా ఉండి సరైన వైద్యం, చికిత్స లేకుండా
కొన్ని నెలల తరబడి ఉంటే అప్పుడు ఆ దగ్గుతో వచ్చినటువంటి ప్రెషర్ వల్ల శరీరంలో కొన్ని మార్పులు వస్తాయి. ఒక్కోసారి విపరీతంగా దగ్గినప్పుడు కళ్ళు తిరిగి కళ్ళు చీకట్లు గమ్మి పడిపోవడం జరుగుతుంది. దాన్నే కాఫ్ సింకోపీ అంటారు. ఒక్కొక్కసారి తలలో ఉన్నటువంటి సన్నటి రక్తనాళాలు కూడా చిట్లిపోయి బ్లీడింగు, రక్తస్రావం జరిగే అవకాశాలు కూడా ఉంటాయి. సరైన టైంలో దానికి దగ్గుకి కావాల్సినటువంటి వైద్యం చేయించుకుంటే ఇవన్నీ జరగవు. వారాల తరబడి దగ్గు వేధిస్తూ ఉంటే తీవ్రమైన ఆందోళనకు లోనవుతూ ఉంటారు. శారీరకంగా కూడా సరిగా నిద్ర ఉండదు. తీవ్రంగా అలసిపోతారు. దేని మీద దృష్టి పెట్టలేక పూర్తిగా అతలాకుతలం అయిపోతూ ఉంటారు. ఇలా దీర్ఘకాలం వేధించే దగ్గుతోనే కాంప్లికేషన్లు వస్తూ ఉంటాయి. అందుకే ఇలాంటప్పుడు ఏ మెడికల్ షాపు నుంచి తెచ్చిన మందులపైనో ఆధారపడకుండా వెంటనే డాక్టర్ని కలవాలి. జలుబైందంటే ఏ యాంటీబయాటిక్కో, దగ్గు వచ్చిందంటే ఏ దగ్గు మందో మెడికల్ షాపు నుంచి తెచ్చుకుని వాడడం చాలా మందికి అలవాటే. కానీ ఇది ఎంత మాత్రం మంచిది కాదు. దగ్గులో పొడి దగ్గు, కళ్ళతో కూడిన దగ్గు రెండూ ఉండొచ్చు. ఆ తేడా గుర్తించడం చాలా అవసరం. ఒక రకమైన దగ్గుకి ఇంకో రకమైన మందు వాడితే సమస్య తగ్గడం మాట అటుంచి మరింత ఎక్కువవుతుంది. దగ్గు మందుకి అసలు ఎక్కడా కూడా ఒక ఇంపార్టెన్స్ లేదు. దగ్గు మందులో ఉన్నటువంటి ఏవైతే కాంపోజిషన్ మెడిసిన్స్ ఉన్నాయో అవి టాబ్లెట్స్ రూపంగా కూడా దొరుకుతాయి. సో ఎక్కడెక్కడైతే దగ్గు ఉన్నదో అక్కడ టాబ్లెట్స్ ఇస్తే దగ్గు తగ్గిపోతుంది. కాబట్టి అనవసరంగా ప్రజలు దగ్గుమందు కొనుక్కొని దగ్గుమందు వాడడం అంత సబబు కాదు. దీర్ఘకాలం దగ్గు వేధిస్తూ ఉంటే వైద్యులు అది ఎప్పటి నుంచి బాధిస్తోంది, కళ్ళే పడుతోందా, ఇతరాత్ర బాధలేమున్నాయి, మందులేమన్నా వాడుతున్నారా వంటివన్నీ పరిశీలిస్తారు. ఛాతీ ఎక్స్రే, సైనస్ల ఎక్స్రేలు, స్పైరోమెట్రీ, రక్త పరీక్షల వంటివి చేయిస్తారు. కారణాన్ని బట్టి చికిత్స చేస్తారు. కారణాన్ని గుర్తించటమే అత్యంత కీలకమైన అంశం. ఒకసారి సమస్య ఏమిటన్నది నిర్ధారణ జరిగితే దగ్గు నుంచి తేలికగానే బయటపడొచ్చు. 95% దగ్గు సాధారణమైనటువంటి దగ్గు. అయితే దీనికి ఆవిరి పట్టడం, బాగా నీళ్లు వేడి చేసి దాంట్లో ఉప్పేసి ఆవిరి పట్టడం, తర్వాత నీళ్లు బాగా తాగటం, ఇలాంటివి చేస్తే దగ్గు తగ్గిపోతుంది. ఇకపోతే 2 వారాల పైన దగ్గుండి టీబీ కావచ్చేమో అని ఒకవేళ అనుమానం ఉంటే అప్పుడు ఎక్స్రేలు, కళ్ళ పరీక్షలు చేసుకొని టీబీకి కావాల్సిన వైద్యం తీసుకోవచ్చు. 65 సంవత్సరాల పైబడ్డ వాళ్ళకి నిమోనియాలు, ఫ్లూతో వచ్చే నిమోనియాలు చాలా ఫ్రీక్వెంట్గా వస్తుంది, సర్వసాధారణం. వాళ్ళకి వ్యాక్సిన్స్ వస్తాయి అన్నమాట. నిమోనియా వ్యాక్సిన్ వస్తుంది, 65 సంవత్సరాల తర్వాత తీసుకోవాలి. ఫ్లూ వ్యాక్సిన్ వస్తుంది, అది కూడా 65 సంవత్సరాల తర్వాత తీసుకోవాలి. అంతకంటే ముందు కూడా తీసుకోవచ్చు. ఒకవేళ వాళ్ళకి షుగరు, మధుమేహం, డయాబెటీస్ ఉంటే, బ్లడ్ ప్రెషర్ ఉంటే, హార్ట్ ప్రాబ్లం ఉంటే, కిడ్నీ ప్రాబ్లం ఉంటే ఈ వ్యాక్సిన్స్ తీసుకోవాలి. దగ్గు వచ్చిన తర్వాత దానికి చికిత్స తీసుకోవడం ఒక ఎత్తైతే, ఆ దగ్గు ఇతరులకు స్ప్రెడ్ కాకుండా చూసుకోవడం మరో ఎత్తు. దగ్గినప్పుడు నోటి నుంచి గాలి సాధారణం కంటే 80 రెట్లు అధిక పీడనంతో వెలువడుతుంది. ఆ తుంపర్ల వంటివన్నీ 6 మీటర్ల వరకు కూడా విస్తరిస్తాయి. అందుకే దగ్గేటప్పుడు నోటికి గుడ్డ అడ్డం తప్పనిసరిగా పెట్టుకోవాలి. వ్యాయామం అంటే అదేదో ఏ 30-40 ఏళ్ల వయసులోనో చేయాల్సిందిగా భావిస్తుంటాం. మహా అంటే యుక్త వయసులో ప్రారంభిస్తారు. కానీ చిన్న పిల్లల్లో కూడా వ్యాయామం ముఖ్యమంటున్నారు నిపుణులు. చిన్నారుల్లో కూడా ఊబకాయ సమస్య ఎక్కువవుతున్న నేపథ్యంలో ప్రతిరోజు పిల్లల చేత వ్యాయామం చేయించమని సూచిస్తున్నారు. వ్యాయామం, శారీరక శ్రమను చాలా మంది పెద్దల వ్యవహారంగానే చూస్తూ ఉంటారు. పిల్లలకు వ్యాయామం అత్యవసరం. ఎదిగే వయసులో కండరాలు, ఎముకలు బలపడ్డానికి ఇది ఎంతగానో తోడ్పడుతుంది. 6 ఏళ్లు అంతకన్నా ఎక్కువ వయసు పిల్లలు రోజుకు కనీసం గంట సేపు వ్యాయామం, శారీరక శ్రమ చేయాలని నిపుణులు సూచిస్తున్నారు. పిల్లలకు ఆటలంటే చాలా ఇష్టం. ఇవి వ్యాయామాలుగా ఉపకరిస్తాయి. రక్తంలో ఆక్సిజన్ స్థాయిలను పెంచే నడక, పరుగు, ఈత, ఫుట్బాల్, బాస్కెట్బాల్, టెన్నిస్, డాన్స్ ఇలాంటివేవైనా ఎంచుకోవచ్చు. అలాగే కాస్త కష్టమైన వ్యాయామాలను వారానికి కనీసం 3 రోజుల పాటైనా చేసేలా చూసుకోవాలి. 3 నుంచి 5 ఏళ్ల పిల్లలైతే రోజంతా చురుకుగా కదిలేలా, రకరకాల ఆటలు ఆడుకునేలా ప్రోత్సహించాలి. ఎక్కువసేపు ఒకే దగ్గర కూర్చోకుండా చూసుకోవడం ముఖ్యం.
పిల్లలు రెగ్యులర్గా వ్యాయామం చేయడం వల్ల అనేక లాభాలుంటాయి. వారి ఎదుగుదల నుంచి చదువులో ముందుండడం వరకు ఎన్నో రకాలుగా వ్యాయామం దోహదపడుతుంది. వ్యాయామం వల్ల వయసుకు తగ్గ ఎదుగుదల పుంజుకుంటుంది. కండరాలు, ఎముకలు బలోపేతమవుతాయి. అధిక బరువు ముప్పు తగ్గుతుంది. శరీర సౌష్ఠవం మెరుగవుతుంది. పెద్దయ్యాక మధుమేహం వచ్చే అవకాశం తగ్గుతుంది. రక్తపోటు, రక్తంలో కొలెస్ట్రాల్ తక్కువవుతాయి. చురుకుదనం, ఉత్సాహం ఇనుమడిస్తాయి. ఆశావహ దృక్పథం, ఆత్మవిశ్వాసం పెంపొందుతాయి. ఏకాగ్రత, చదువుల్లో నైపుణ్యాలు పెరుగుతాయి. చిన్నప్పుడే వ్యాయామం చేయడం అలవడితే అది జీవితాంతం కొనసాగడానికి అవకాశం ఉంటుంది. కాబట్టి చిన్నప్పటి నుంచే వ్యాయామం పట్ల మక్కువను పెంచితే, దాన్ని క్రమం తప్పకుండా కొనసాగించేలా చేస్తే మున్ముందు మంచి ఆరోగ్యానికి బాటలు వేసినట్టే. ప్రపంచవ్యాప్తంగా ఇటీవల జరిపిన కొన్ని పరిశోధనలలో పురుషుల కంటే మహిళలు చాలా త్వరగా మరణిస్తారని నిర్ధారించారు. ఇందుకు తమ ఆరోగ్యం పట్ల నిర్లక్ష్యమే కారణమంటున్నారు. వీరిలో 8 రకాల వ్యాధులు చాలా త్వరగా మరణానికి కారణమవుతున్నాయని వెల్లడిస్తున్నారు. అందుకే అందరినీ పట్టించుకునే ఆమె ఆరోగ్యం గురించి కాస్త పట్టించుకోండి చెప్తున్నారు అధ్యయనకారులు. భర్త, పిల్లలు, కుటుంబం ఇదే తన లోకం. వారి ఆరోగ్యమే తన భాగ్యం. తన కుటుంబ సభ్యుల ఆరోగ్యాన్ని జాగ్రత్తగా చూసుకోవడంలో బిజీ అయిపోయి తన ఆరోగ్యాన్ని అశ్రద్ధ చేస్తుందామే. అప్పటి వరకు కంటి మీద కొనుకు లేకుండా తన వారి కోసం శ్రమిస్తూ తను అనారోగ్యం పాలైన సంగతే గుర్తించదు. చివరికి ప్రాణాల మీదకు వస్తే తప్ప డాక్టర్ దగ్గరికి వెళ్లే ప్రయత్నం చేయదు. ఈలోపే జరగాల్సిన నష్టం జరిగిపోతుంది. ప్రపంచంలో 2 మిలియన్ల కంటే ఎక్కువగా మహిళలు బ్రెస్ట్, ఒవేరియన్ క్యాన్సర్లతో పోరాడుతున్నారు. క్యాన్సర్లు మాత్రమే కాదు, కొంతకాలం నుంచి మహిళల్లో మధుమేహ సమస్య కూడా ఎక్కువగా ఉంటోంది. మేనేజ్ చేయగల ఈ సమస్య కూడా ప్రాణాంతకంగా మారుతున్నది. అనీమియా కూడా మరణానికి కారణమవుతూ ఉన్నది. ఇలాంటి ప్రాణాంతకమైన వ్యాధులతో పోరాడాలన్నా, మరికొంతకాలం జీవించాలన్నా అనేక ట్రీట్మెంట్లు ఇప్పుడు అందుబాటులో ఉన్నాయి. కానీ సకాలంలో వైద్యం కోసం వెళ్లేవాళ్లే అతి తక్కువ మంది అంటున్నారు వైద్యులు. మహిళల్లో ఈస్ట్రోజన్ హార్మోన్ ప్రొటెక్షన్ వల్ల వాళ్లలో గుండెపోట్లు తక్కువ అనుకునేవాళ్లం. కానీ మెనోపాజ్ దశలోకి వచ్చిన తర్వాత మహిళల్లోనే గుండెపోట్లు ఎక్కువగా కనిపిస్తున్నాయి. 38% మంది మహిళలు మొదటి హార్ట్అటాక్ సమయంలోనే మరణిస్తున్నట్లు పరిశోధనలు వెల్లడిస్తున్నాయి. ధూమపానం అలవాటు ఉన్న మహిళల్లో ఈ అవకాశాలు మరింత ఎక్కువగా ఉంటున్నాయి. స్త్రీలలో క్యాన్సర్లతో మరణించే వాళ్లు చాలా ఎక్కువ. బ్రెస్ట్, సర్వైకల్, ఒవేరియన్ క్యాన్సర్లు మహిళలకు మృత్యు పాసాలవుతున్నాయి. మహిళలు 35 సంవత్సరాల తర్వాత మమోగ్రామ్ టెస్టును తప్పకుండా చేయించుకోవాలి. దీనివల్ల బ్రెస్ట్ హెల్తీగా ఉందా లేదా అనే విషయం తెలుస్తుంది. 23 ఏళ్ల తర్వాత ప్రతి ఒక్క మహిళ సెల్ఫ్ చెకప్ చేసుకోవడం చాలా అవసరం. ఇలా సెల్ఫ్ చెకప్ వల్ల బ్రెస్ట్లో ఏర్పడే అసాధారణ కణతులను గుర్తించినట్లయితే అది బ్రెస్ట్ క్యాన్సర్కు ప్రారంభ చిహ్నంగా గుర్తించాలి. ఇకపోతే సర్వైకల్ క్యాన్సర్ మల్టిపుల్ సెక్సువల్ రిలేషన్స్ వల్ల కనిపించేది. దురదృష్టవశాత్తు భర్తకు అటువంటి సంబంధాలున్నా భార్యలో సర్వికల్ క్యాన్సర్ అవకాశం ఎక్కువగా ఉంటుందని అధ్యయనాల్లో తేలింది. అండాశయాల్లో వచ్చే ఒవేరియన్ క్యాన్సర్ కూడా ప్రాణాంతక వ్యాధుల్లో ముఖ్యమైనది. ప్రపంచంలో కొన్ని మిలియన్ల సంఖ్యలో ఈ క్యాన్సర్ బారిన పడుతూ ఉన్నారు. ఈ క్యాన్సర్లకు ప్రారంభ దశలో ఎలాంటి లక్షణాలు ఉండవు. కాబట్టి ఎప్పటికప్పుడు టెస్టులు చేయించుకోవడం ఒక్కటే పరిష్కారం. కుటుంబంలో క్యాన్సర్ రిస్క్ ఉంటే క్రమం తప్పకుండా పరీక్షలు చేయించుకోవాలి. మహిళలు ఎంత ఉన్నత స్థానానికి చేరుకున్నా పురుషాధిక్యత ప్రభావం తప్పడం లేదు. ఇంటా బయట శారీరక ఒత్తిడి, మానసికంగా నలిగిపోవడం, డామినేటెడ్ పద్ధతులు వాళ్లను డిప్రెషన్లోకి నెడుతున్నాయి. నిస్సహాయ స్థితిలో చాలా మంది మహిళలు ఆత్మహత్యలకు పాల్పడుతున్నారు. సోషల్ స్టిగ్మా చాలా మందిని బలి తీసుకుంటోంది. సామాజిక పరిస్థితులు మారడం గురించి ఆలోచించకుండా ఎలాంటి పరిస్థితులనైనా ధైర్యంగా ఎదుర్కొనే ఆత్మవిశ్వాసాన్ని ఏర్పరచుకోవాలి నేటి మహిళలు. మహిళల్లో 28 ఏళ్ల తర్వాత టైప్ 2 డయాబెటీస్ చాలా సాధారణమైపోయింది.
ఆరోగ్యకరమైన జీవన శైలిని బ్యాలెన్స్ చేయలేని వారిలో ఇది ఎక్కువగా కనిపిస్తుంది. కానీ ఇంటా బయట పనులు బాధ్యతలతో సతమతమయ్యే ఆమె టైంకి తినడం పడుకోవడం మీద శ్రద్ధ పెట్టలేకపోతున్నది. కుటుంబానికి ఉద్యోగానికి అంకితమయ్యే ఆమెకు వ్యాయామం చేసే టైం ఉండట్లేదు. అందుకే డయాబెటీస్ కంట్రోల్ తప్పి ప్రాణాల మీదకు వస్తోంది. మహిళలను ఎక్కువగా బాధిస్తున్న సమస్య రక్తహీనత. ఎనీమియాకు కారణాలు అనేకం. ప్రతి ముగ్గురిలో ఒకరు ఉండాల్సిన బరువు కంటే తక్కువగా లేదా అధికంగా ఉండడం కూడా ఎనీమియాకు కారణం అవుతుంది. ఈ హెల్త్ సమస్య గర్భవతుల్లో అలాగే ఫీటస్లో ఇతర సమస్యలకు దారితీస్తుంది. టీనేజ్ ఆడపిల్లల్లో కూడా పోషకాహార లోపంతో రక్తహీనత కనిపిస్తోంది. దీంతో పాటు మహిళల్లో అధిక రక్తపోటు, కిడ్నీ వ్యాధులు కూడా ఎక్కువగానే ఉంటున్నాయి. మహిళలు ఇప్పటికైనా మేలుకోవాలి. కుటుంబానికే కాదు, తమకు కూడా హెల్త్ చెకప్ తప్పనిసరి చేసుకోవాలి. నెలకొకసారి వైద్యులను సంప్రదించి మెడికల్ టెస్టులు, ఓవరాల్ హెల్త్ చెకప్స్ చేయించుకోవటం మంచిది. ఇలాంటి మెడికల్ విజిట్స్ వల్ల ప్రాణాంతకమైన వ్యాధుల బారిన పడకుండా ఆరోగ్యాన్ని కాపాడుకోవచ్చు. కాబట్టి 25 ఏళ్లు దాటినప్పటి నుంచి మహిళలు వారి ఆరోగ్యంపై శ్రద్ధ వహించాలి. ఎంత బిజీగా ఉన్నా ఎంతో కొంత సమయాన్ని తమ ఆరోగ్యం కోసం కేటాయించాలి. ఇంటి పని, వంట పనితో సతమతమయ్యే మహిళల్ని ఎక్కువగా వేధించే నడుము నొప్పి ఇప్పుడు ఎవరినీ వదలటం లేదు. ప్రతి ఒక్కరూ ఎప్పుడో ఒకప్పుడు నడుము నొప్పి అనకుండా ఉండట్లేదు. అయితే నడుము నొప్పి అనగానే మంచం మీద పడుకోవద్దు, కింద పడుకోవాలని సలహా ఇస్తుంటారు. ఇలాంటి నమ్మకాలు నడుము నొప్పి గురించి చాలానే ఉన్నాయి. కానీ అవి నిజం కాదంటున్నారు డాక్టర్లు. మరి నడుము నొప్పికి సంబంధించిన నిజాలేంటో ఇప్పుడు తెలుసుకుందాం. నడుము నొప్పి ఉంటే బెడ్ రెస్ట్ అవసరమా? నడుము నొప్పి ఉంటే 1-2 నెలలైనా బెడ్ రెస్ట్ తీసుకుంటే తగ్గిపోతుంది అంటారు. కానీ ఇది పూర్తిగా అపోహే. ఇది మంచిది కాదు. చాలా తీవ్ర స్థాయిలో నడుము నొప్పి ఉన్నప్పుడు కూడా కేవలం 2-3 రోజులు విశ్రాంతి తీసుకోమని చెప్తారు డాక్టర్లు. ఇబ్బంది లేని పనులు ఏవైనా చేసుకోవచ్చు, అంతేకాని నెలల కొద్దీ బెడ్ రెస్ట్ తీసుకోవద్దు. ఇంజెక్షన్ ఇస్తే నడుము నొప్పి వస్తుందా? మహిళలకి సాధారణంగా డెలివరీ టైంలో నడుముకి మత్తుమందు ఇంజెక్షన్ ఇస్తూ ఉంటారు. దీనివల్లనే నడుము నొప్పి వచ్చిందని బెంబేలు పడుతూ ఉంటారు. కానీ ఇది నిజం కాదని అనేక పరిశోధనల్లో వెల్లడైంది. కాబట్టి నడుము నొప్పి ఇంజెక్షన్ వల్ల అని బాధపడకుండా వెంటనే డాక్టర్ని కలవాలి. నడుము బెల్ట్తో నొప్పి తగ్గుతుందా? అనేక ప్రకటనలు చూసి బెల్టులు పెడితే నడుము నొప్పి తగ్గిపోతుంది అనుకుంటారు. కానీ దీన్ని ఎక్కువ కాలం వాడితే హాని కలుగుతుంది. వీటిని ఎక్కువ కాలం వాడితే కండరాలకు పనిలేక బలహీనపడతాయి. దాంతో అనేక సమస్యలు వస్తాయి. నొప్పి చాలా తీవ్రంగా ఉంటే సౌకర్యంగా ఉండడం కోసం కేవలం కొన్ని గంటలు పెట్టుకోమంటారు డాక్టర్లు. అంతేకాని ఎప్పటికీ పెట్టుకోవద్దు. అందుకే నడుము బెల్టులను సొంతంగా వాడొద్దు. చెక్కబల్లపై పడుకోవాలా? నడుము నొప్పి ఉన్నప్పుడు వట్టి నేలపై కానీ చెక్కపై కానీ వెల్లకిల పడుకోవడం ఉత్తమమని చెబుతారు. కానీ ఇందులో పూర్తిగా నిజం లేదు. అయితే మంచం మీదైనా సరే కానీ చదునుగా ఉండే ఉపరితలం మీద పడుకోవాలని చెప్తారు డాక్టర్లు. పరుపు మీద పడుకున్నా సరే కానీ అది ఎగుడు దిగుడుగా ఉండకూడదు. నడుము నొప్పి తగ్గడానికి స్పెషల్ పరుపుంటుందా? పరుపులతో నడుము నొప్పి తగ్గుతుందనుకోవడం పొరపాటు. నొప్పిని ఏ పరుపు తగ్గించదు. అవి ప్రకటనల జిమ్మికులే కానీ మరొకటి కాదు. అయితే కొందరికి మెత్తటి పరుపు సౌకర్యంగా ఉంటే మరికొందరికి కొంచెం గట్టిగా ఉంటే నచ్చుతుంది. వ్యక్తిగత సౌకర్యాన్ని బట్టి పరుపును ఎంచుకోవాలి. మధుమేహంతో బాధపడుతున్న ఊబకాయలకు వెయిట్ ట్రైనింగ్, శక్తినిచ్చే వ్యాయామాలు రెండూ ఎంతో ఉపయోగపడతాయని అంటున్నారు బ్రెజిల్ శాస్త్రవేత్తలు. నడకలాంటి వ్యాయామాలే మధుమేహానికి చాలనుకుంటున్న తరుణంలో కంపినాస్ యూనివర్సిటీ శాస్త్రవేత్తలు ఈ కొత్త విషయాన్ని చెప్తున్నారు. ఊబకాయలు ఎంతగా బరువులెత్తితే కాలేయంలో పేరుకున్న కొవ్వు అంతగా తగ్గిపోతుందని, దాంతో రక్తంలోని చక్కెర మోతాదులు నియంత్రణలోకి వస్తాయని వీరు అంటున్నారు. ఎలుకల్లో చేసిన పరిశోధన ద్వారా ఈ విషయం చెప్తున్నారు సైంటిస్టులు. మరిక జిమ్కి వెళ్లేందుకు తయారవ్వండి. ఇది ఇవాల్టి ఆయుష్మాన్ భవ కార్యక్రమం. మరో ఎపిసోడ్తో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్తే.